เอา สวัสดีพี่น้องครับ สวัสดีท่านผู้ชมนะครับ วันนี้จะไปกับออยเลอร์ครับ เอารถซีรีส์ 7 ครับ ไปเปลี่ยนยางครับ นั่นยางอยู่บนรถคันขาวนะครับ ไปเปลี่ยนยางใหม่ครับ ทั้งใหม่ ใหม่ทั้งหมดเลย 8 เส้นนะครับ ข้างหลังครับ 8 เส้น แต่ว่าคนละลายครับพี่น้อง เอาสิไปทางนี้ครับ นี่ โอ้ เมื่อวานนี้อุบัติเหตุครับ ไม่คาดคิดว่ามันจะเกิดขึ้นกับผมเองครับ ไม่คาดคิดเลย เคยแต่ไปถ่ายอุบัติเหตุรถคนอื่นครับ นี่รถตัวเอง อ๋อ นี่ไปได้บ่ไวเนี่ย คือแคบจ้ะ โอ้ย ตายแล้ว คนมาเนาะ คนไหม อ๋อ ฮะ ขามป้อมยาคูตัวนี้ ใส่ละหมากมันไปใส่ละวะหั่น ฮะ เอ๊ะ นี่ ขามป้อมจานหลวงพ่อโอเล่ จักหน่อยเด้อ ขะหน่อยเด้อ เอา มะขามป้อม เป็นยาถ่ายครับ เป็นยาระบาย ยาระบายของพระพุทธเจ้าบอกครับ มะขามป้อมกับสมอครับ โอเคครับ มาถึงแล้ว ร้านเปลี่ยนยางครับ ให้ช่างมาซ่อมแอร์เมื่อวานนี้ครับ มาทำแอร์ ยังไม่เสร็จครับ ดูระบบแอร์ใหม่นะครับ เพราะว่ามันตัดไวครับ ตัดเร็วเกิน มันติ๊ดติ๊ด ยังไม่เสร็จครับ ปลายางรถใหญ่วะเนาะนี่เนาะ มันเป็นยางรถใหญ่วะเนาะ จะยางรถน้อยวะ เดี๋ยวรอเจ๊แว่นให้เอายางรถมาครับ อยู่บนรถคันขาว คอยเฮ็ดไปแล้วพี่น้อง โอ้ บ่มีไหมครับ บ่ มีใบพันคือกัน ช่างกำลังหาวิธีเอาแม่แรงนะครับ เข้าไปนะครับผม รถมันเตี้ยนะครับผม มันแท่นเตี้ยเนาะ มันก็หาวิธีเอาแม่แรงนะครับ เข้าไปนะครับ ยัดเข้าไป ได้ไปแล้วพ่อ ได้แล้วบ่ กูหนาก้อนบ่ มาแล้ว มาแล้ว ตื้อดื้อดื้อตื้อดื้อดื้อตื้อ ตื้อดื้อดื้อตื้อดื้อดื้อตื้อ เห็นกล้องยามใดขยับนมยามนั้น สงสารนมเหี่ยวมาก เอ้ย ฮะ เป็นยาง ยางใหม่แต่ไม่มีโลโก้ ร้านที่จะวาง เส้นละ 3,500 ครับ นี่ ลองเบิ่งพี่น้อง มันสิใส่ได้โดนปานใดครับ เดี๋ยวบอกเพิ่นก่อนว่าเนี่ย เพราะว่ามันเป็นแปดเส้น แปดเส้น แต่ว่าลายนี้จะมีสี่เส้น ลายนั้นจะมีสี่เส้นครับ ป๋า เอาซุมลายนี่ไว้ทางหน้าเด้อ ซุมลายนี่ไว้คู่หน้า ไว้คู่หน้า ครับ เนี่ยลายแบบนี้ อันซุมลายนี่ไว้คู่หลังครับ โอเค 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 ลายดอกใหญ่ ลายดอกนี่มันมีอยู่สี่เส้นเนี่ย เอาไว้คู่หลัง ไว้สี่เส้นหลัง ลายนี่ออกข้างหน้าเนาะ ครับ ลายนี่เอาไว้หมู่คู่หน้า เออ ข้างหลัง ครับ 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 เริ่มเข้าใจ ออกยากวะ ออกยากอยู่สิ ฮะ มันคือ 10 ล้อวะ 10 ล้อออกง่ายเลย มันติดมานำรถ แสดงว่ามันโดน มันเลยออกยาก ต้อง เออ ขึ้นเหยียบนี่ ผมก็เลยเหยียบ ออย มาเหยียบซอยแล้วออย เหยียบกอบ เหยียบกอบ เหยียบ เหยียบลงไว้ ต้องมีลูกมือหลายๆ คนแล้ว ช่างเนี่ย ไม่พอ เอาเลย ว่ามันก็สร้างผู้ใดเพิ่นก็เฮ็ด ยางญี่ปุ่นเนาะ 10 ล้อง่ายเลย มันคือกันอะ เฮ็ดง่ายเลย อยู่ว่าข้างบน เอาบักออยเบิ่งซอยเราอยู่นี่เด้อ เออ เดี๋ยวเฮาสิไป จะเข้าไปหารถ ไป เข้าไปเลย เอาไปดูรถปาเจโร่ครับ เอาเงินให้มัน 40 บาท เอาเงินให้หลานจักร้อยนะ เอาแม่ บ่มีเงินจักบาทได้อยู่นี่ เอาให้มัน แหม มันซื้อกินซื้ออยาก พ่อใหญ่นี่ลาวมีอันผู้เดียว ลาวก็สิเฮ็ดยากอยู่นั่นแหล้ว เพราะว่าให้ฟอร์โฟนยางลาวลูกน้องหลายเนาะ ลูกน้องลาวหลายเด้ ลาวเฮ็ดได้ ลาวเฮ็ดบ่โดนแล้ว แต่ว่าป๋านี่ลาวมีคนเดียวครับ หนักอยู่ลาว เดี๋ยวให้ทิปแกครับ FC ทักทาย อ่ะ ขอบคุณที่รับชมครับคลิปนี้ สวัสดีครับ